నా స్మాల్ కిచెన్ని ఎలా మేకఓవర్ చేసుకోబోతున్నాను అండ్ దాంతో పాటు ఫ్రిడ్జ్ని కూడా అంతే ఎలా ఆర్గనైజ్ చేసుకోబోతున్నాను అనేది మీరు చూస్తారనమాట. My channel Shobha Shetty. సో ఈరోజు వీడియోలో వచ్చేసి నేను నా స్మాల్ కిచెన్ని ఎలా మేకఓవర్ చేసుకోబోతున్నాను అండ్ దాంతో పాటు ఫ్రిడ్జ్ని కూడా అంతే ఎలా ఆర్గనైజ్ చేసుకోబోతున్నాను అనేది మీరు చూస్తారనమాట. అండ్ యాక్చువల్లీ టు బీ ఫ్రాంక్ చెప్పాలంటే అంత అద్భుతంగా నేను చేసుకోలేను. ఎందుకు అంటే యాక్చువల్లీ ఇప్పుడున్న ఈ రెంటెడ్ హౌస్లో వచ్చేసి కిచెన్ చాలా స్మాల్గా ఉంది అండ్ ఉన్న దాంట్లోనే ఈ బాక్సెస్ అది ఇది అంటే వేస్ట్ అయ్యే స్టఫ్ని అక్కడ అలా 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 పడేసాను అనమాట. సో ఎప్పటి నుంచో అనుకుంటున్నాను అదంతా క్లియర్ చేసి కొంచెం అన్నీ సర్దుకోవాలని. సో టైం సెట్ అవ్వలేదు కాబట్టి చేయలేదు. బట్ ఫైనలీ ఈ రోజు అంతా కలిసి వచ్చింది కాబట్టి సో దాంతోపాటు ఫ్రిడ్జ్ కూడా కొంచెం అంత ఈజీగా దొరికేటట్టుగా ఆర్గనైజ్ చేసుకొని మీకు అంటే నేను ఒక్కదానే ఉంటాను కాబట్టి ఒక చిన్న స్మాల్ ఫ్రిడ్జ్ని పెట్టుకున్నాను. సో దాన్ని నేను ఎలా ఆర్గనైజ్ చేసుకుంటున్నాను అనేది చూపిస్తాను. అండ్ దానికన్నా ముందు ఇవన్నీ ఆర్గనైజ్ చేసుకోవాలంటే కొన్ని థింగ్స్ అయితే కావాలని అనుకుంటున్నాను. అంటే పాతదున్న అన్ని స్టఫ్ని తీసేసి కొంచెం కావాల్సిన స్టఫ్స్ అన్ని తీసుకొచ్చాను అన్నమాట. సో దానికోసం నేను ఆల్రెడీ ఐకియాకి వెళ్ళి కావాల్సినదన్నీ తీసుకొచ్చాను. సో ఏమేమి తీసుకొచ్చాను అనేది మీకు చూపిస్తా. సో జస్ట్ స్టార్టెడ్ టు ఐకియా అండ్ ఏమేమి కొంటానో నాకు కూడా తెలియదు. బట్ అక్కడ కాకుండా వేరే ఆప్షన్ ఏమైనా ఉందా అని చూస్తున్నాను. బట్ ఎనీవే కొంచెం నార్మల్గా నాకు ఫ్రిడ్జ్ అండ్ కిచెన్ ఆర్గనైజ్కి ఏది కావాలో అదే కొంటున్నాను కాబట్టి అది బెస్ట్ అని నేను అనుకుని వెళ్తున్నాను అనమాట. సో చూద్దాం. అండ్ టైం వచ్చేసి 4:30 అయింది. ఇప్పుడు స్టార్ట్ అయింది కాబట్టి వెళ్ళలోపే నాకు తెలిసి 5 అవుతుంది. అండ్ గేర్ అన్నీ తీసుకొని వచ్చేలోపు నైట్ అయిపోతుందేమో. బట్ ఎక్కువ టైం స్పెండ్ చేయకుండా ఏదేది కావాలనేది నేను ఒక్క లిస్ట్ చేసుకున్నాను అనమాట. సో అది మాత్రమే తీసుకొని రావాలని వెళ్తున్నాను కాబట్టి కొంచెం తొందరగానే రావాలని. సో ఐకికి రీచ్ అయిపోయాను. రీచ్ అయితే అయ్యాను అనమాట. కానీ ఇక్కడ పార్కింగ్ అనేది చాలా పెద్ద తలనొప్పి కదా. సో అది అండ్ ఈరోజు ఏంటంటే నేను ఫస్ట్ టైం ఐకికి సోలోగా వస్తున్నాను అనమాట. సో మ్యాక్సిమం నా ఆర్గనైజ్ చేయడానికి ఏదేదైతే కావాలో అన్నీ తీసేసుకున్నాను అనమాట. సో ఇక్కడ మీరు చూసేటట్టయితే ట్రాలీ అంతా ఫుల్ అయిపోయింది. యాక్చువల్లీ కింద కిచెన్కి కావాల్సిన అసలు అనేది ఇంకా తీసుకోలేదు. బట్ ఇప్పటికే చూసేటట్టయితే ట్రాలీ ఫుల్ అయిపోయింది. సో ఇప్పుడు కిందకి వెళ్తున్నాను. సో ఇంకా చూసారు కదా, అంటే మీకు డీటెయిల్గా నేను అక్కడ చూపించలేకపోయాను బికాజ్ ట్రాలీలో అన్నీ వేసుకునేసరికి మీకు మ్యాక్సిమం ఏదేదైతే తీసుకుని అనేది చూసారు. అండ్ ఇక్కడ కూడా మీకు ఏదేది అనేది నేను అంటే
డీటెయిల్గా చూపిస్తున్నాను అనమాట. క్యాండిల్ యాక్చువల్లీ నాకు క్యాండిల్స్ అంటే చాలా ఇష్టం. సో రెగ్యులర్గా నేను ఏం చేస్తాను అంటే సో రూమ్లో ఒకటి, హాల్లో ఒకటి, కిచెన్లో ఒకటి, దేవుడి రూమ్లో ఒకటి, సో అలా సింగిల్ క్యాండిల్ని స్టాండ్తో వేసి పెట్టేస్తాను అనమాట. సో కాబట్టి ఇది కూడా తీసుకున్నాను. ఇది వచ్చేసి నాకు 100 క్యాండిల్స్ ఉంది. ఇది 698 రూపీస్కి వచ్చిందనమాట. ఇదొకటి. అండ్ టిష్యూస్ యాక్చువల్లీ బాక్స్లో వేసి అలా పెట్టేసాను అనమాట. సో అది కొంచెం అంత ఈజీగా దొరకలేదు కాబట్టి దానికోసం ఒకటి టిష్యూ స్టాండ్ అండ్ దాంతోపాటు టిష్యూస్ కూడా ఇలా తీసుకున్నాను అనమాట. సో ఇట్లా దీని మీద ఇలా పెట్టేద్దామనేసి అదొకటి తీసుకున్నాను. ఇంకా బెడ్ కవర్స్, పిల్లో కవర్స్ తీసుకున్నాను, ఇదొకటి. అండ్ ఇది యాక్చువల్లీ నాకు బ్లాక్ అండ్ వైట్ కాంబినేషన్ ఎవరికైనా ఇష్టం కదా. సో దీని మీద అంతా కంప్లీట్ ఇక్కడ హార్ట్ వచ్చిందనమాట డిజైన్. సో ఇది నాకు చాలా బాగా అనిపించింది. సో కాబట్టి ఇదొకటి తీసుకున్నాను. అండ్ దాంతోపాటు ఈ స్మాల్ గ్లాస్ది ఇది తీసుకున్నాను. బికాజ్ దీంట్లో ఏంటంటే కొంచెం వాటర్ వేసేసి ఈ మనీ ప్లాంట్ వస్తుంది కదా. సో దాన్ని స్టిక్ 2 దీనికొకటి పెట్టేద్దాం. అండ్ కిచెన్లో ఒకటి అండ్ హాల్లో ఒకటి పెట్టేద్దాం అనేసి ఈ 2 తీసుకున్నాను అనమాట. ఇంకా నెక్స్ట్ వచ్చేసి వాష్రూమ్లో ఈ షాంపూస్ కానీ సోప్స్ కానీ ఏది పెట్టడానికి నాకు అక్కడ కొంచెం అంత ప్లేస్ లేదు కాబట్టి సో ఇది తీసుకున్నాను. ఇది వెరీ సింపుల్, చాలా ఈజీగా దీన్ని తీసేసి ఇక్కడ యాక్చువల్లీ మనం హోల్ కూడా చేయక్కర్లేదు. సో ఇది స్టిక్కర్ అంటే జస్ట్ ఇది తీసేసి ఇలా స్టిక్కర్ ఇలా అంటించేస్తే సో ఉండిపోద్ది అనమాట. సో కాబట్టి ఇది 2 అవన్నీ ఆర్గనైజ్ చేసుకోవడానికి ఇవి 2 తీసుకున్నాను. అండ్ దాంతోపాటు ఇదొకటి మ్యాట్. నాకు ఈ కలర్ చాలా బాగా నచ్చింది అనమాట. అండ్ సోఫా మీద వేసినా కూడా సో ఇలా బాగానే ఉంటుంది. అదర్వైజ్ బెడ్రూమ్లో కూడా వేసుకోవచ్చు. ఈ కలర్ నాకు చాలా బాగా అనిపించింది, రస్ట్ కలర్. సో కాబట్టి ఇది తీసుకున్నాను. అండ్ ఇక్కడ మీరు చూసేటట్టయితే ఇది స్టోరేజ్ బాక్స్ అనమాట. అండ్ యాక్చువల్లీ ఇంకొకటి విషయం ఏమంటే నేను నా వార్డ్రోబ్ని కూడా అంతే కొంచెం మార్చుకోవాలి, కొంచెం డిఫరెంట్గా సర్దుకోవాలని అనుకుంటున్నాను. అది కూడా మీరు పోతూ ఇన్ ఫ్యూచర్ నా నెక్స్ట్ వీడియోలో చూస్తారు. సో ఇదంతా ఆర్గనైజ్ బాక్స్ అనమాట. ఈ క్లాత్ అని పెట్టుకోవడానికి నాకు తెలిసి మినిమం 20 to 25 పేర్స్ వరకు ఈజీగా పెట్టుకోవచ్చు అనమాట. అంటే రోల్ చేసి పెట్టుకుంటే ఈ డైలీ యూజ్ ఉండొచ్చు, లేకపోతే జిమ్ అవుట్ఫిట్ ఏదైనా ఈజీగా దొరికేస్తుంది అనేసి నేను ఈ స్టోరేజ్ బాక్స్ని నేను తీసుకున్నాను అనమాట. ఒకటి వచ్చేసి నాకు ప్రాబబ్లీ 699 పడింది అనుకున్నా. అంటే ఇది సెట్ అనమాట బాక్స్ అండ్ దాంతోపాటు ఈ క్యాప్ కూడా వచ్చింది. సో ఇది ఇంకా నెక్స్ట్ వచ్చేసి ఇది ఒకటి పౌచ్ తీసుకున్నాను. ఈ పౌచ్ అనేది మీకు ఇలా వస్తుంది. దీంట్లో కిచెన్లో ఇది పెట్టేసుకుంటే నైఫ్ కానీ సీజర్స్ కానీ అండ్ ఏదేదైతే మనకు బేసిక్ అయితే ఏది అర్జెంట్ పైన వాడడానికి కావాలో అదంతా దీంట్లో వేసి పెట్టుకోవచ్చు అనేసి ఇది ఒకటి ఆర్గనైజేషన్ పౌచ్ ఒకటి తీసుకున్నాను అనమాట. సో ఇంకా నెక్స్ట్ వచ్చేసి ఇది ఒక పెద్ద బాక్స్ కొన్నాను. ఇది కూడా అంతే స్టోరేజ్ బాక్స్. ఇది ఎందుకు కొన్నానంటే నేను జనరల్గా ఏం చేస్తానంటే ఎగ్జాంపుల్ ఇప్పుడు మ్యాగీ కానీ లేకపోతే ఏదైనా నేను ప్యాకెట్లో తీసుకుంటే స్మాల్ ప్యాకెట్ అంతా అది సగం వాడేసి అలాగే పెట్టేస్తాను కదా. సో అదంతా దీన్ని క్లిప్ వేసేసి దీంట్లో స్టోరేజ్ చేసి పెట్టుకోవడానికి బాగుంటుంది కదా అనుకుని సో ఇదొక పెద్ద బాక్స్ కూడా ఒకటి తీసుకున్నాను. బట్ దీన్ని నేను ఎలా యూజ్ చేస్తాను అనేది డెఫినెట్లీ చూపిస్తాను. అండ్ దాంతోపాటు అది ఇందాక నేను మీకు ఈ బాక్స్ చూపించాను కదా. సో ఈ బాక్స్ అన్నింటికి ఈ స్టోరేజ్ బాక్స్కి ఇది క్యాప్ అనమాట. ఇట్లా సో ఇట్లా కంఫర్ట్గా ఉండిపోతుంది. అండ్ దాంతోపాటు దీనికి వీల్ కూడా ఇచ్చాడు అనమాట. మనము కంఫర్ట్గా ఇలా లాక్కోవచ్చు. సో ఇది నాకు బాగా నచ్చింది కాబట్టి ఇది. ఇంకా నెక్స్ట్ వచ్చేసి ఒకటి వాల్ క్లాక్ తీసుకున్నాను. బికాజ్ ఆల్రెడీ లాస్ట్ టైం ఒకటి తీసుకున్నాను. బట్ ఏమైంది అంటే నాకు వైట్ వాల్కి వైటే తీసేసుకున్నాను. అది అంతగా సెట్ అవ్వలేదు నా బెడ్రూమ్లో. సో దానికోసం ఈ బ్లాక్ని తీసుకున్నాను. సో ఇప్పుడు దీన్ని పెట్టి ఎలా ఉంది అనేది కూడా నేను మీకు చూపిస్తాను. ఫుల్ కంప్లీట్ రూమ్లో అంతా వైట్ వాలే ఉంది కదా. సో ఆ వైట్ వాల్కి ఈ బ్లాక్ వేస్తే డెఫినెట్లీ చాలా బాగుంటుంది కదా. సో దానికోసం ఇలా సింపుల్గా ఇది ఒకటి తీసుకున్నాను. ఇంకా నెక్స్ట్ వచ్చేసి ఇది ఒక ట్రై తీసుకున్నాను. బికాజ్ మనం బాల్కనీలో కూర్చొని ఏమైనా టిఫిన్ కానీ లేకపోతే కాఫీ అట్లా తాగుతుంటే ఈ కాఫీ అది ఇది అన్నీ దీంట్లో పెట్టుకొని తాగడానికి బాగుంటుంది అని తీసుకున్నాను. అండ్ ఇదొకటి ఐ థింక్ దీన్ని ఏమంటారో నాకు కూడా తెలియదు, ప్రాబబ్లీ మ్యాట్ అంటారు అనుకుంటా. బికాజ్ ఇది కిచెన్లో ఆ లోపల వార్డ్రోబ్ లోపల బాక్సెస్ అని పెట్టుకోవడం కింద ముందు కింద ఒక సేఫ్టీ కోసం ఇది ఫ్లోర్ మ్యాట్ ఐ గెస్. సో ఈ యొక్క ఫ్లోర్ మ్యాట్ కూడా ఒకటి తీసుకున్నాను. ఇంకా ఐస్ క్యూబ్ ట్రే ఒకటి తీసుకున్నాను. సో ఇదొకటి. అండ్ దాంతోపాటు ఇంకా బ్రష్ అండ్ టూత్పేస్ట్ అన్నీ పెట్టుకోవడానికి ఇలా ఒక బాక్స్ వస్తుంది కదా. సో అది కూడా ఒకటి తీసుకున్నాను. ఇంకా ఇది హ్యాంగ్ చేసుకోవడానికి ఏదైనా రూమ్లో కానీ ఎక్కడికైనా సో కొంచెం పులోవర్స్ అది ఇది బ్యాగ్ అన్ని హ్యాంగ్ చేసుకోవడానికి ఇది కావాలనేసి ఈ గోల్డ్ కలర్ దొరికింది, నాకు బాగా అనిపించింది. సో ఇది తీసుకున్నాను. అండ్ ఇంకా ఇది ఈ వైట్ కలర్
వాష్ స్టిక్స్ కూడా తీసుకున్నాను, దీంట్లో వేసి పెడదామనేసి ఇట్లా. సో ఇలా వేసి యాక్చువల్లీ అక్కడ పెడదామని తీసుకున్నాను అనమాట. ఇంకా ఇది వచ్చేసి వాటర్ బాటిల్ అన్నీ క్లీన్ చేయడానికి ఈ 2 బ్రష్ కూడా తీసుకున్నాను. అండ్ దీంతో పాటు ఇందాకే చెప్పాను కదా, యాక్చువల్లీ అసలైన నేను ఫ్రిడ్జ్లో పెట్టుకోవడానికి చిన్న చిన్న బాక్స్ అన్ని కొన్నాను. అండ్ దాంతోపాటు ఈ గ్రోసరీస్ అని పెట్టుకోవడానికి కూడా బాక్స్ అన్ని కొన్నాను. సో అదన్నీ గ్లాస్ కొన్నాను కాబట్టి కొంచెం నేను ఆల్రెడీ మా పని మనిషితో అన్ని కడిగించి ఫ్రెష్గా అక్కడ పెట్టేసుకున్నాను అనమాట. పాపం మా ఆంటీ నాకు నీట్గా అన్నీ కడిగి సర్దేసి వెళ్ళారనమాట. సో అక్కడికి వెళ్ళి అది కూడా ఎలా ఉంది చూపిస్తాం. సో ఇది వచ్చేసి డే 1 అండ్ ఇంకా నెక్స్ట్ డే వచ్చేసి డే 2 అనమాట. ఇంకా డే 2 ఇంకా నేను మార్నింగే లేచి ఇంకా సూపర్ మార్కెట్కి వెళ్ళి కావాల్సినదన్నీ ఇలా తీసుకొచ్చాను అనమాట. సో ఇందాకే చెప్పాను కదా, ఫ్రిడ్జ్ అండ్ కిచెన్ని ఆర్గనైజ్ చేసుకోవాలి అంటే ముందుగా కావాల్సింది గ్రోసరీస్ కదా. సో ఇప్పుడు నేను గ్రోసరీస్ అన్ని తీసుకోవడానికి సూపర్ మార్కెట్కి వెళ్తున్నాను అనమాట. అండ్ రెగ్యులర్గా షూటింగ్స్ బ్యాక్ టు బ్యాక్ ఉండడం వల్ల కొంచెం ఏదైతే కావాలో అన్నీ నేను కొంచెం ఆన్లైన్లోనే తెప్పించుకుంటాను ఇన్స్టామార్ట్ నుంచి. బట్ ఇప్పుడు అన్నీ కొంచెం ఎక్కువ స్టాక్ అన్ని తీసుకొచ్చి పెట్టుకోవాలి కాబట్టి సో ముందుగా అయితే వెళ్తున్నాను. అండ్ అక్కడికి వెళ్ళి నేను ఎక్కువ రెగ్యులర్గా యూజ్ చేసేది ఏదో అదే ఎక్కువ తీసుకుంటాను కాబట్టి సో అది కూడా చూపిస్తాను అనమాట, ఏదేదైతే తీసుకుంటున్నాను అనేసి. సో ఫైనలీ సూపర్ మార్కెట్లో ఏదైతే కావాలో అన్నీ తీసేసుకున్నాను. అండ్ తీసుకోవడం ఇట్స్ నాట్ అ మ్యాటర్, దాన్ని అంతా ఆర్గనైజ్ చేసుకోవడమే చాలా పెద్ద పని కదా. సో కాబట్టి తీసుకొని ఇప్పుడు ఇంటికి స్టార్ట్ అవుతున్నాను అనమాట. టైం కూడా ఆల్మోస్ట్ 3:30 అవుతుంది, బట్ ఇప్పుడు వరకు తినలేదు, ఆకలిస్తుంది. సో ముందు వెళ్ళి ఇంటికి ఏదైనా ఆర్డర్ పెట్టుకొని తినేసి తర్వాత ఇంకా నా వర్క్ అని స్టార్ట్ చేస్తాను. సో ఇలా ఇవన్నీ కావాల్సినవన్నీ తీసుకొచ్చాను అనమాట. సో ఇప్పటికే ఇంకా చాలా లేట్ అయింది, ఇంకా లేట్ చేయకుండా ఫాస్ట్గా వెళ్ళి కిచెన్ని రెడీ చేద్దాం. సో ఈరోజు నేను యాక్చువల్లీ ఈ విండోకి వైట్ కలర్ పెయింట్ చేసుకుందామని అనుకున్నాను, బికాస్ కొంచెం రస్ట్ అంతా పట్టేసింది అనమాట. సో ఇక్కడ మీరు చూసేటట్టు అయితే సో దానికోసం నేనేమనుకున్నాను అంటే జస్ట్ ఇక్కడ ఒకటి విండో ఇక్కడ ఒకటి విండో కదా, కొంచెం వైట్ అంతా వేసేస్తే బాగానే ఉంటుంది కదా. కొంచెం అప్పుడప్పుడు ఇక్కడ కిచెన్లో అంతా షూట్ అని పెడుతుంటాను కాబట్టి సో విండో కొంచెం బ్రైట్గా ఉంటే ఇంకొంచెం బ్రైట్గా ఉంటుంది అనేసి సో ఈ వైట్ కలర్ పెయింట్ కూడా నేను ఇప్పుడు చేసుకోబోతున్నాను ముందుగా వచ్చేసి. సో ఇదే ఈరోజు నేను మేకౌట్ చేసుకోబోతున్న స్మాల్ కిచెన్ అనమాట. సో జస్ట్ ఇక్కడ ఎక్కడెక్కడ అయితే ఈ రస్ట్ అంతా పట్టిందో ఆ రస్ట్ అంతా కవర్ చేస్తే సరిపోద్ది అనుకున్నా. సో ఇలా కంప్లీట్గా వేసేసాను అనమాట. సో ఫైనల్ అవుట్పుట్ వచ్చేసి ఇది అనమాట. సో మనము తెలుసుకుంటే ఏదైనా చేయగలము. సో చేసేసిన యాక్చువల్లీ డిఫరెన్స్ తెలుస్తుంది, నేను తెలియకపోవచ్చేమో అనుకున్నాను. బట్ యాక్చువల్లీ నాకు డౌట్ వచ్చింది, బికాస్ తీసుకునేటప్పుడే వైట్ తీసుకొచ్చాను, ఎందుకు ఇక్కడ ఆఫ్ వైట్ ఉందా అని అనుకున్నాను. లేదు, కుకింగ్ చేసి ఆ ఆయిల్ అది ఇది పట్టేసి ఆ కలర్ వచ్చిందనమాట. ఇది యాక్చువల్లీ నేను లాస్ట్ టైం మీరు నా రూమ్ మేకోవర్ చూసేటట్టు అయితే ఆ రూమ్ మేకోవర్లో నేను లాస్ట్ టైం ఐక్యకి వెళ్ళినప్పుడు ఇది తీసుకున్నాను అనమాట. 2 బెడ్రూమ్కి అని తీసుకున్నాను కానీ బెడ్రూమ్లో ఒకటే సరిపోయింది. సో ఇంకా ఇదొకటి మిగిలితే దీన్ని ఇక్కడికి పెట్టేసుకున్నాను. యాక్చువల్లీ ఇది కొంచెం చాలా చిన్నగా ఉండడం వల్ల నాకు అంత ఫ్రీగా అనిపించట్లేదు ఇది కిచెన్. సో ఇది నా పరిస్థితి అనమాట. ప్రాబబ్లీ ఏది అంటకుండా నీట్గా పెయింట్ చేద్దామని అనుకున్నాను. సో దానికోసం ఎలాంటి నేను ఆన్లోస్ కానీ ఏది వేసుకోలేదు. సో వేసుకోకుండా చేశాను కాబట్టి ఇది జరిగింది. సో దీన్ని ఎలా వాష్ చేసుకోవాలి తెలియట్లేదు. ప్రాబబ్లీ సోప్ పెడితే పోతుందేమో అనుకుంటున్నాను.
సో నేను యాక్చువల్లీ ముందుగా మార్చాల్సింది ఇదే అనమాట. సో ఒక్కసారి చూపిస్తాను, బికాస్ ఏమీ సర్దుకోలేదు, అంటే న్యాచురల్గా ఎలా ఉందో మీకు అలాగే చూపించాలి అనేసి అక్కడ కూడా నేను ఏం సర్దలేదు. ఇందాకే బాక్సెస్ అన్ని వాష్ చేసి పెట్టుకున్నానని చెప్పాను కదా. సో ఇవి అన్నీ వచ్చేసి కంప్లీట్గా ఫ్రిడ్జ్లో పెట్టడానికి ఇవన్నీ తీసేసుకున్నాను అనమాట. అండ్ ఇక్కడ మీరు చూసేటట్టయితే కొంచెం ఇంతకుముందు కొంచెం ప్లాస్టిక్స్ అలా ఏది పడుతుంది అదే పెట్టేసుకునేదాన్ని, బికాస్ వంట అయితే అంతగా చేసేదాన్ని రెగ్యులర్గా కాదు కాబట్టి ఏది పడితే అది. సో మొన్న నేను ఐకియాలోకి వెళ్ళి ఇది తీసుకొచ్చాను అనమాట. ఇది మొత్తం కంప్లీట్ అంతా ఫుల్ గ్లాస్దే తీసుకున్నాను. ఇది వచ్చేసి నాకు ఈచ్ పీస్ వచ్చేసి 199 రూపీస్కే వచ్చింది. సో ఇలా సర్దేసుకున్నాను అనమాట. అంటే బేసిక్ నీడెడ్ ఏదైతే ఉందో, నేను రెగ్యులర్గా అంతా వన్ టైం చేయను కాబట్టి అప్పుడప్పుడు రేర్గా వంట చేస్తాను. సో దానికి తగ్గట్టుగా ఏదైతే కావాలో దాని అన్నీ ఇలా ఆర్గనైజ్ చేసుకున్నాను అనమాట. ఇప్పుడు నాకు ఈజీగా దొరికేస్తుంది అండ్ అక్కడ తీసుకొని మళ్ళీ ఇక్కడే పెట్టేస్తే ఈజీగా ఉంటుంది అనేసి దీన్ని ఇలా సర్దుకున్నాను అనమాట. ఇంకా నెక్స్ట్ అసలైనది వచ్చేసి ఫ్రిడ్జ్ అనమాట. సో ఫ్రిడ్జ్ని స్టార్ట్ చేద్దాం. ఇలా అంటే చిన్న ఫ్రిడ్జ్ని ఇలా ఆర్గనైజ్ చేసుకున్నాను అనమాట. అండ్ ఎట్లా అంటే సూపర్ మార్కెట్కి వెళ్ళి తీసుకొచ్చిన ఫ్రూట్స్ కానీ వెజిటేబుల్స్ కానీ అలా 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 బ్యాగ్లోనే పెట్టేసుకునేదాన్ని అనమాట. అది మళ్ళీ మిక్స్ అయిపోయి గుర్తుండేది కాదు అట్లా. సో కాబట్టి ఏం చేశానంటే మొన్న ఐకియాలో ఇదే ఎక్స్పెషల్లీ నేను తీసుకుంది. ఇది వచ్చేసి నాకు ప్యాక్ ఫర్ 999 అనుకుంటా. సో మీరు అడుగుతారు కదా ఎక్కడ తీసుకున్నారనేసి. సో ఇదంతా చాలా ఈజీగా ఉంటుంది మనకు అండ్ దాంతోపాటు చాలా కన్వీనియంట్గా ఉంటుంది కదా. సో అంటే సపరేట్గా ఏ ఫ్రూట్స్ ఏదేదైతే ఉందో సో దాన్నంతా నేను ఇట్లా వేసుకున్నాను అనమాట. సో జస్ట్ ఇలా ట్రాన్స్పరెంట్ ఉండడం వల్ల మనం ఇలా చూసినప్పుడు కూడా తెలిసిపోతుంది. సో కాబట్టి ఇట్లా సో ఇక్కడ ఉన్న అన్ని ఫ్రూట్స్ అన్ని నేను ఇలా పెట్టేసుకున్నాను. అండ్ దీంట్లో పెద్ద దాంట్లో వచ్చేసి కొంచెం పెద్ద పెద్ద ఫ్రూట్స్ అంతా పడుతుంది కదా అనేసి ఇది. అండ్ ఇక్కడ ఇది చూసేటట్టయితే స్ప్రౌట్స్, కొంచెం స్ప్రౌట్స్ నేను ఎక్కువ తింటాను రొటీన్గా. సో కాబట్టి ఇట్లా స్ప్రౌట్స్ అన్ని దీంట్లో వేసుకొని పెట్టుకుంటాను. సో ఇలా బాక్స్లో ఉంటే ఈజీగా ఉంటుంది కాబట్టి ఇట్లా అనమాట. అండ్ దాంతోపాటు ఇంకా వెజిటేబుల్స్ అంతా కంప్లీట్ నేను ఇందులోనే వేసేసుకుంటాను బికాస్ ఈజీగా ఉంటుంది కదా. సో అందులో కూడా అన్నీ డివైడ్ చేయకుండా దాంట్లోనే కంప్లీట్ వెజిటేబుల్స్ అంతా దాంట్లోనే కవర్లోనే తీయకుండా అలా పెట్టేసుకున్నాను. సో ఇది. అండ్ ఇక్కడ మీరు చూసేటట్టయితే రెగ్యులర్గా
ఇంకా ఎగ్స్, నా చాక్లెట్, యోగర్ట్స్ ఉంది. అండ్ జ్యూస్ అది టెట్రా ప్యాక్ తీసుకోవడం వల్ల నేను డైరెక్ట్గా దాంట్లోనే తాగాను, బికాస్ నాకు కొంచెం అదేదో స్మెల్గా అనిపిస్తుంది. కాబట్టి ఎప్పుడు అంతే ఇలా సపరేట్గా గ్లాస్ కంటైనర్లో వేసుకొని ఇలా పెట్టుకుంటాను అనమాట. సో రెగ్యులర్గా తాగడానికి ప్రస్తుతానికి ఇది 2 జ్యూసెస్. అండ్ ఇక్కడ మీరు కెచప్స్ అవి ఇవి అన్నీ ఉన్నాయి, రెగ్యులర్గా మనకి ఏది కావాలో అది. అండ్ ఇంకా అక్కడ చూసేటట్టు అయితే పెప్సీ ఉంది, కెచప్ ఉంది యాజ్ యూజువల్, అండ్ చిల్లీ ఫ్లెక్స్ ఉంది. అండ్ ఇక్కడ మీరు సీజ్వాన్ చట్నీస్ ఉంది, అండ్ పికిల్స్ రెడీమేడ్ పికిల్, అండ్ దాంతోపాటు జింజర్ గార్లిక్ పేస్ట్. సో ఇది అనమాట. రెగ్యులర్గా మ్యాక్సిమం షూట్లోనే ఉంటాను, బయట షూట్ ఫుడ్ ఎక్కువ తింటుంటాను. సో బట్ అప్పుడప్పుడు షూట్ లేనప్పుడు ఇంట్లో ఉంటే సో నేనే నా చేతులారా వండుకొని తింటాను. కాబట్టి సో రెగ్యులర్గా అంత స్టాక్ వెజిటేబుల్స్ కానీ అట్లా ఏమి నేను ఎక్కువ పెట్టుకోను అనమాట. సో కొంచెం ఎక్కువ ఫ్రూట్స్ తింటాను కాబట్టి సో మీరు ఇక్కడ కూడా చూసేటట్టయితే ఫ్రూట్సే ఎక్కువ నిండుగా ఉంటుంది అనమాట. సో ఇది నా మినీ ఫ్రిడ్జ్ టూర్ అండ్ దాంతోపాటు కిచెన్ మేకోవర్. సో సింపుల్గా ఇలా చేసుకున్నాను అనమాట. సో ఐ హోప్ మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. ఇంకా నా నెక్స్ట్ వీడియోలో వచ్చేసి నేను కొంచెం నా వార్డ్రోబ్ కూడా అన్ని అంతే కొంచెం ప్రాపర్గా సర్దుకోవాలని అనుకుంటున్నాను. సో డెఫినెట్లీ నా వార్డ్రోబ్ చూడాలంటే ఏం చేయాలి, మిస్ చేయకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. లవ్ యూ ఆల్, బాయ్.